안녕하세요. 실시간 기년님이 당당. 저 2월쯤에 폰 바꾸면 유료 폰트 다 날라가서 지금 열심히 편집 중이에요. 그동안 산 폰트가 2만원어치 넘을 텐데. 저 이 머리띠 귀엽다. 나 이거 사야 돼. 누구야? 너 돈 많이 없을 텐데? 이거 사도 돈 충분해? 그래. 오후가 괜찮다는데. 그러게. 우리 뭐 좀 먹고 다시 놀자. 그럼 난 뭐 먹지? 난 하얀이랑 좀 먹어야 돼. 그래. 그럼 각자 사고 여기서 만나자. 하얀이랑 나 치즈 말고 하나 주세요. 감사합니다. 저기 오후다. 근데 학교 공부에서 다 먹은 건가? 오후야? 학교 공부에서 다 먹은 거야? 뭐? 오후도 배고플 텐데 그냥 한 봉 빌려줘야겠다. 그래. 지금 꼭 갚아. 근데 지금 돈을 빌린 지 한 달이 다 돼가는데 돈 언제 갚지? 이번 출시간에 편의점 가서 아이스크림 사 먹고 와야지. 맛있는 아이스크림이 뭐가 있지? 잠시만. 저기 요거 같은데? 일단 아닐 수도 있으니까 가까이 가서 확인해봐야지. 맞네. 오후야? 돈 언제 갚을 거야? 편의점 온 거 보니까 돈 있는 거 같은데. 일단 집에 가서 내 실시간 들어와. 거기서 얘기하자. 그러니까 오후가 돈이 있는데도 불구하고 돈을 안 갚았단 말이지. 그래, 잘 찾아왔네. 그래서 돈이 있는데 내가 말을 안 하니까 까먹은 줄 알고 돈을 안 갚을 생각이었던 거야? 안 까먹었어. 난 네가 돈이 아직 안 생긴 줄 알고 있었지. 그리고 말 안 하면 모르는 거야? 이런 식으로 친구 돈 뜯어먹으니까 좋아? 좋냐고. 돈 내일 만나면 주고 그때 사과까지 해줬으면 좋겠어. 믿었던 친구인데 실망이야. 맞다, 차단하는 걸 깜빡했네. 변명하지 말고 내일 만나서 사과해. 안녕하세요. 실시간 기년님입니다. 뭐지? 뭐야, 갑자기? 무서워. 우리는 무사히 미래를 듣겠습니다. 지금부터 약 30분간 미래를 미래를 본다고? 당신의 미래가 없습니다. 뭐? 그럼 그때 죽었다는? 안 돼. 휴. 꿈이었구나. 아니야. 이렇게 질렸어. 이제 슬라임 좀 만들어야겠다. 야, 슬라임 다 없어졌잖아. 엄마가 버렸나? 엄마, 내 책상 선반에 있던 슬라임들 다 엄마가 버렸지. 네? 아니, 그럼 내 슬라임은? 내 슬라임 돌려야 돼. 축하입니다. 이 세상에 모든 슬라임이 없어졌다고 합니다. 어디로 갔는지, 왜 없어졌는지는 아직 아무도 모르고 지금 과학자들이 그것에 대해 연구 중이라고 합니다. 이상입니다. 연구를 기다리는 수밖에.
방금 겨울님이 뭐라 하신 것 같은데. 근데 생각해보니 겨울님 뉴스가 나오기도 전에 어떻게 슬라임이 사라진 걸 아셨지? 설마 아까 치팅도 그렇고. 겨울님 혹시 겨울님 뉴스가 나오기도 전에 어떻게 슬라임이 사라진 걸 아셨어요? 이걸 이렇게 빠져나온다고? 그럼 아까 삭제된 치팅은 혹시 어쩌긴요. 신고해야죠. 숙부입니다. 슬라임을 없앤 범인을 잡았다고 합니다. 슬라임을 만들 수 있다고 합니다. 문제, 그럼 빠이. 무슨 이런 아나운서가 다 있어. 네, 지금은 오전 9시 7분이고요. 이제 이거 쓰고 뒤에 감상을 채울 거예요. 갑자기 생각이 안 나요. 이제 녹음만 한 끝인데 놀라운 사실은 오늘 7시 50분에 일어나서 아직까지 밥을 안 먹었어요. 지금 저 빼고 다 자고 있는데 잠 힘들어 절대로 밥을 안 먹거든요. 할 말이 없어요. 아직 아침이라서. 저는 어떻게 TMI도 이렇게 못할까요? 동생이 일어나서 엄마를 깨웠어요. 10분 감상하고 가세요. 끝까지 시청해주셔서 감사합니다. 전 이만 실시간 끌게요.